మనం 14 లెసన్లకు వచ్చేసాం. 14 లెసన్లకు వచ్చాం, అంటే 13 లెసన్స్ కంప్లీట్ చేసుకున్నాం. కంటిన్యూ చేయండి, ఎక్కడ కూడా మీరు నెగ్లెక్ట్ చేయొద్దు. ఒకవేళ ఒక రోజైనా 2 రోజులైనా మిస్ చేసిన క్లాసెస్ మళ్ళీ మొదలు పెట్టండి. అయితే మనం క్లాస్లోకి వెళ్ళే ముందు ఈ ఛానల్ ముందుగా సబ్స్క్రైబ్ చేసుకోండి. GTB స్పేస్ HYN స్పేస్, ఓకేనా? GTB స్పేస్ HYN స్పేస్, GTB స్పేస్ HYN స్పేస్, GTB స్పేస్ HYN స్పేస్, ఎంటర్. GTB స్పేస్ HYN స్పేస్, GTB స్పేస్ HYN స్పేస్, GTB స్పేస్ HYN స్పేస్, GTB స్పేస్ HYN స్పేస్, ఎంటర్. లెసన్ చూసారు కదా, మరి ఇంకెందుకు ఆలస్యం, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.